দুস্ত অকল আর বুজুর্গ অকল, আসলে আমার ইরাদা আছিল আইয়া বইমু আর সালাম খান দিমু আর যাইমু গিয়া। আসলে তো সব সময় যেইন যেন লাগাল পাইন বুলে তে মুফতি সাব দোয়া করইন জানি, আর ইবার মুফতি সাবরও দোয়ার দরকার। সুবহানাল্লাহ কওলা। কিন্তু আপনাইন যেন বইছইন ইয়া ফিন্ডাল ভরিয়া বারা আরো দাঁড়ানো, কুনবায় সবক লাম্প অইগেছে। প্রধান অতিথি অকল হাজির, তান তানর আলোচনা অইতো, এর কারণে আমার কথারে আমি ইতি টানার দিকে যাইয়ার গিয়া। তবে এই যেন মাদারখালর ঐতিহ্যবাহী ঈদগাহ, এই যেন ঐতিহাসিক তুমার ওয়াজ মাহফিল অইয়া থাকে, ইটা আগামীতেও অইতো নি? মাতউক্কা, আগামীতে অইতো নি? অইতো নি? ই মাহফিল যুদি অয়, তা অইলে সম্মিলিতভাবে এলাকার মুর্দেগানদের জন্য দোয়া অয় নি না অয় না? মাতউক্কা, দোয়া অয় নি না অয় না? অয়। দেশে বিদেশে আমরার যেতা ভাই বিরাদর আছইন, ইতা সারার লাগি সম্মিলিতভাবে দোয়া অয় নি না অয় না? অয়। আমরার জিন্দা মুর্দার লাগি দোয়া করা অয়, এমনকি দেশের জন্য দোয়া করা অয়, এমনকি বিশ্ব মুসলিমদের জন্য দোয়া করা অয়, ঠিক না বেঠিক? এই সিলসিলাটা জারি রইতো না ইবার শেষ অইতো? মাতইন না দেখি। জারি রইতো। যদি জারি রইতো অয়, তা অইলে ইটার পিছনে থুড়া সহযোগিতার মনোভাব লইয়া আগাইতাম, রাজি আছি নি? যদি রাজি থাকি, তা অইলে একজন বন্দায় কইন না বুলে তে ও, ইটা তো আরো দেখিয়ার সহজ কারবার। সুবহানাল্লাহ কও না। ঈদগাহ ইখান ফ্লোর ঢালাই না সারা, না কিতা? ও সাইড অইছে। হায় রে হায়। আমি আরো তো গেছলাম গিয়া আরো সবক। সুবহানাল্লাহ কও না। মাশাআল্লাহ। অয় বাবা, ঠিক আছে, ঠিক আছে, ঠিক আছে। অয়, বালা, বালা। তুমি খালি দোয়া করিও বুলে। মাশাআল্লাহ। আচ্ছা, কউক্কা চাইন, ঈদগাহ ইখানো আইয়া আল্লার বন্দা অকলে বছরো দুইবার সইজদা দেইন কারে? ইদিন আইবার সময় ছিড়া কাপড় তুকাইয়া বার করইন না বালা কাপড় তুকাইয়া পিন্দইন? বালা কাপড় পিন্দইন। ইদিন আইবার সময় আর কুন্তা না অইলে তেল উল মাখিয়া আতর এক জোড়া লাগাইয়া আইন না নি? আইন। এখন আতর তেল পানি মাখিয়া সুন্দর কাপড় লাগাইয়া আর ঈদগাত আইয়া আল্লার কুদরতি পাও সইজদা দেয়। কউক্কা সুবহানাল্লাহ। আরো জোরে কউক্কা সুবহানাল্লাহ। অউ সইজদার জাগা অখান সুন্দর অইতো, আর মুসলমানে ইতমিনানর সাথে আইয়া সইজদা দিতা। ই সইজদার জাগা ইখানর খেদমতো যুদি আপনে আমি শরিক অইতাম পারি, যত মুসলমানে ইনো আইয়া সইজদা দিবা, তারা সইজদা দিয়া যতখান সওয়াব পাইবা, আমি এই সহযোগিতা করিয়া অতখান সওয়াব পাইবা। এর কারণে এই আহাম এবং গুরুত্বপূর্ণ এই খেদমতো শরিক অইতে আমরা রাজি আছি না নি? তা অইলে একজন বন্দায় পয়লা আত তুলা মারি কইলউক্কা, আমি 10 ব্যাগ সিমেন্ট দিয়া, আমি 50 আর 100 নায়, ইতা বুজুর্গ অকলর আতো দিবা, মাত্র 10 ব্যাগ সিমেন্ট দিয়া পয়লা আমার নাম লেখাইলতা। দেখি চাইন কে আছো। মাশাআল্লাহ, হউ যে আত তুলা মারছে। জনাব হেলাল আহমদ। হেলাল আহমদ সাব। বড়বাড়ি। বড়বাড়ি, নারায়ে তকবীর। বেজার নি কেউ? তে তকবীর নু লাই লাই দেও। নারায়ে তকবীর। মাশাআল্লাহ। 2 নম্বর 10 ব্যাগ। আসাব আলী সাব। আসাব আলী সাব। উত্তর মাদারখাল। উত্তর মাদারখাল। মাশাআল্লাহ, কবুল ফরমাও। 3 নম্বর আলতাফ হোসেন। 3 10-এ 30। আল্লাহু আকবার, কও আল্লাহু আকবার। 4 নম্বর 10 ব্যাগ কে দেখি চাইন। মাশাআল্লাহ। জনাব জলিল, বাবুর্চি জলিল ভাই। জলিল ভাই, বাবুর্চি জলিল ভাই। জি? বাবুর্চি, আল্লাহ তো মজা বাড়াই দেও। আমিন কও না। বাবুর্চি রান্ধিলে যদি মজা অয়, তে তুকাইয়া নিবা না নিবা? মাতো না, মাতো না। তে আল্লাহ তো রেইস বাড়াই দেও। আমিন কও। মাশাআল্লাহ, মাশাআল্লাহ। 5 নম্বর 10। জি? গড়াই ভাই। জি, মাশাআল্লাহ। গড়াই ভাই, জি অয়। আল্লাহ কবুল ফরমাও। আমিন কও হকলে। জান মালো বরকত দেও, আমিন। 6 নম্বর 10। ইয়া আল্লাহ। কাম কিন্তু 5000-এ বনি যার, আর চিরস্থায়ী অ্যাকাউন্ট খুলি যার। সুবহানাল্লাহ। মাত্র 10 ব্যাগ সিমেন্ট। 6 নম্বর। ওয়াজিব আলী সাব 10 প্যাকেট। মাশাআল্লাহ, আল্লাহ কবুল ফরমাও। দিও না, আমিন খান কইল। না, টক খাইবা। মাশাআল্লাহ, 7 নম্বর 10। ইয়া আল্লাহ। ইয়া আল্লাহ, মাদারখালর ঐতিহাসিক এলাকা। আর 10 বস্তা সিমেন্ট, 5000 সর্বোচ্চ। আখতার ভাই। আখতার ভাই। আখতার, আখতার ভাই। জি? আব্দুল ফাত্তাহ, আব্দুল ফাত্তাহ। আব্দুল ফাত্তাহ। মাশাআল্লাহ, আল্লাহ কবুল ফরমাও। আমিন কইতেন। জি? হাফিজ নুরুল হক সাব। হাফিজ নুরুল হক সাব 5000, 8 নম্বর অইগেছে। আব্দুল গফুর সাব, সৌদি আরব প্রবাসী, 5000। সৌদি আরব প্রবাসী, 5000। তো 5000 10 বেগ না নি বা? 9 নম্বর অইগেছে। জি। অউ তো টেকা অইলে 5000-এ 10 বেগ অয়। উত্তরার আর্মি। উত্তরার আর্মি আব্দুর রহিম। আব্দুর রহিম সাব। কত? 10 বস্তা, 100 ফুরি গেছে। হাফিজ নুরুল হক সাবর আম্মা। হাফিজ নুরুল হক সাবর আম্মা 10 বস্তা, অসুস্থ। আল্লাহ বিমাররে শিফা দিয়া বদলাই দাও। তাজউদ্দিন সাব। ডাক্তার? তাজউদ্দিন সাব। তাজউদ্দিন সাব, 10 বস্তা, 110। সুবহানাল্লাহ কও না একবার। আল্লাহ কবুল ফরমাও, আমিন কও হকলে। আল্লাহ মঞ্জুর ফরমাও, আল্লাহ মকবুল ফরমাও। ইয়া আল্লাহ, তিনগরির মৌলানা আব্দুল গনি সাহেব, মুফতি সাহেব হুজুর নির্বাচনো পাশ অওয়ার লাগি 5 বস্তা সিমেন্ট দিবা। আল্লাহ কবুল ফরমাও। আল্লাহ মঞ্জুর ফরমাও। আল্লাহ মৌলানা আব্দুল গনি সাবর ই তমন্না খানরে তুমি কবুল ফরমাও। মৌলানা আব্দুল গনি সাবর হায়াতো আমলো বরকত দেও। জামিল আহমদ। জামিল আহমদ সাব বড়বাড়ি, জি না, উত্তর মাদারখাল, 5000, 5000। 5000, আরো 10 বস্তা অইগেছে। আল্লাহ কবুল ফরমাও। আবুল কালাম আজাদ 10 বস্তা। আবুল কালাম আজাদ সাব 10 বস্তা। জি, মাশাআল্লাহ। 10 বস্তা। আব্দুল খালিক। আব্দুল খালিক 10,000। 10,000 টেকা নি। কামরুল ইসলাম কাবুল। তকবীর তুরা দম লাগর, এবার শ্বাস ফালাইতে দেও। সুবহানাল্লাহ। একবার জুরে কও না, নারায়ে তকবীর। একটু দেখো চাইন আল্লাহর কারবার। আমি কইয়ার 10 বেগ 5000-এ কাম অইযায়। আমার আল্লায় কয়, অত মুসলমান দি মিছিল দেওয়াইতে আমি 20 বেগ বার করি দিয়ার। সুবহানাল্লাহ কও না। রড সিমেন্টর ব্যবসায়ী আমার ভাইর নাম কিতা কইছিলা? আব্দুল খালিক, 10,000 টেকা। নারায়ে তকবীর। দ্বীনে ইসলাম। নুমান ভাই শেখপাড়া। নুমান ভাই শেখপাড়া। 5 বেগ। 5 বেগ। মারা গেছইন। আব্বা মারা গেছইন। আর আম্মার হায়াত দরাজর লাগি। আব্বা মারা গেছইন, মাগফিরাতের জন্য, মার হায়াত দরাজির জন্য 5 বেগ। আল্লাহ কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও, হকলে আমিন কও। বড়বাড়ি রেজাউল হক বড়বাড়ি রেজাউল হক সাব। ওয়াদাকৃত দিলাইছইন। বড়বাড়ির রেজাউল হক সাব 10,000 টেকা ওয়াদাকৃত আদায় করিলিছইন। আর তানর ভাই নাইম আহমদর পক্ষ থাকি আরো 10,000 টেকার ওয়াদা। মাশাআল্লাহ, তান ভাই নাইম আহমদর পক্ষ থাকি আরো 10,000 টেকা দিবা, আল্লাহ কবুল ফরমাও। এর বাদে তান বড় ভাই রেজাউল হকর পক্ষ থাকি আরো 2000 টেকা। মাশাআল্লাহ, বড় ভাই রেজাউল হকর পক্ষ থাকি আরো 2000 টেকা। নানা শাশুড়ির মাগফিরাতর লাগি 500 টেকা। আল্লাহ কবুল ফরমাও, কবররে বেহেশতর বাগান বানাই দাও। হাফিজ কাউসার আহমদ। 10 বস্তা সিমেন্ট দিবা, মুফতি সাব নির্বাচন পাস করার লাগিয়া। আল্লাহ কবুল ফরমাও। আমিন কও, হকলে আমিন কও। আল্লাহ মঞ্জুর ফরমাও। আল্লাহ হাফিজ কাউসারর তমন্না খানরে তুমি মাবুদে গছিলা। ডাক্তার জিকু। ডেঙ্গু জ্বর অইছে। ইয়া আল্লাহ, ডাক্তার জিকু সাব অসুস্থ। আল্লাহ বিমাররে শিফা দিয়া বদলাই দাও। আল্লাহ বিমাররে শিফা দিয়া বদলাই দাও। হকলে আমিন করো। আরো যত বিমারি আছি, আল্লাহ সবর বিমাররে শিফা দেওয়া। জি। কাফনা? মাস্টার আজমল ভাই। মাস্টার আজমল ভাই। 5 ব্যাগ সিমেন্ট দিবা। না বা। 10 ব্যাগ কইরা দিলে। ওই, ওই, ওটা কইতা হয়। আমি তো মাস্টার আজমল সাব তো অত নিচে দি যাবরা না। তা মাঝখানে চাইরদিন কাম লই লিছিলা। সুবহানাল্লাহ। আল্লাহ কবুল ফরমাও। আল্লাহ মঞ্জুর ফরমাও। হকলে আমিন কও। মাশাআল্লাহ, মাস্টার আজমল সাব 10 ব্যাগ সিমেন্ট, আল্লাহ কবুল ফরমাও। মাস্টার শাহাবুদ্দিন সাব। মাশাআল্লাহ, মাস্টার শাহাবুদ্দিন সাব মা বাবার মাগফিরাতের জন্য 10 ব্যাগ সিমেন্ট। আল্লাহ কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও। খালি আমিন কইও, অনেকে আমিন কইও। মাশাআল্লাহ, মাশাআল্লাহ। এখন তুমার কত নম্বর সিরিয়াল গেছি, হিবাদু আমি কইতাম পারতাম না। এখন আমি ওইখান ফুরি যাইতো, কও ইনশাআল্লাহ। আর আবার কও ইনশাআল্লাহ। ইয়ার দেখিছেন, আরো 5000 কইয়া কোন ভাগ্যবান বন্দায় ঠেলা মারি আরো 10 ফুরাই দিতায়, মাত্র 5000। নূর আহমদ ভাই। জি। নূর আহমদ ভাই, ওয়াজ কমিটির সদস্য। নূর আহমদ ভাই। নূর আহমদ ভাই, 10 বস্তা সিমেন্ট। 10 বস্তা সিমেন্ট। আল্লাহ কবুল ফরমাও। হাউরিলি শুনলে কিতা? আমিন কইন না দেখি। আল্লাহ মঞ্জুর ফরমাও, আল্লাহ মকবুল ফরমাও। মাশাআল্লাহ, আরো 5000 টেকা। কামরুল। কামরুল মিয়া। আপনার লাগা বাড়ি, আপনার ভাতিজা মনে হয়। জি। হ্যাঁ, 10 বস্তা। দুবাইত থাকইন কামরুল, 10,000 টেকা। আল্লাহ কবুল ফরমাও। 10 বস্তা সিমেন্ট। আমিন কও, আমিন কও। 10 বস্তা সিমেন্ট। কামরুল দুবাইত থাকইন। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন কও হকলে। আল্লাহ কামরুলর মা বাবারে মাফ করি দেও, খানদানর মুর্দেগানরে মাফ করি দেও, আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, মাশাআল্লাহ। আমরার স্যারের নামে আরো 10 বস্তা সিমেন্ট। আল্লাহ হায়াতো আমলো বরকত দাও, হায়াতো আমলো বরকত দাও, হকলে আমিন কও। আল্লাহ হায়াতো আমলো বরকত দাও, আরো ছায়ারে বেশি দিন বাকি রাখো, আমিন কও হকলে। তন্দুরুস্তির জিন্দেগি নসিব করো। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, মাশাআল্লাহ। আর কুন ভাগ্যবান বন্দা আছো? আমি আরো 10, হউ যে দেখরানি, তওয়াজ্জু। আব্দুল কাইয়ুম, হউ যে দেখো। নাম কউক্কা। নামর আলী ভাই, নামর আলী ভাই, পূর্ব নামর আলী ভাই, পূর্ব মাদারখাল, অইছে নি? জি, জি। না। সুনাম ভাই। সুনামউদ্দিন। উত্তর মাদারখাল। উত্তর মাদারখাল। দেখো, খানো উত্তর আর খানো পুবে দিলিয়া দিতে। সুবহানাল্লাহ। আল্লাহ কবুল ফরমাও। আল্লাহ তুমার বন্দার নেক হাজাতরে পুরা করি দাও। দুনিয়া আখিরাতর ভালাই নসিব করো। আমিন ইয়া রাব্বাল আলামিন। এখন দেখিছেন বাদর 10 নম্বর। বাদর 10। কাম কিন্তু 5000-এ বনি যার। হিম্মত করি এখন দে আত তুলো মারো চাই। জি। মহিউদ্দিন, হাফিজ মহিউদ্দিন, 5 বস্তা। উত্তর মাদারখাল। উত্তর মাদারখাল। হাফিজ মহিউদ্দিন সাব উত্তর মাদারখাল 5 বস্তা। আল্লাহ কবুল ফরমাও। আল্লাহ মঞ্জুর ফরমাও। আমি আবো 10-ও। হাফিজুল্লাহ নগদ 1000 টেকা। হাফিজুল্লাহ নগদ 1000 টেকা। আল্লাহ কবুল ফরমাও। আল্লাহ মঞ্জুর ফরমাও। দুনিয়া আখিরাতরে উজালা করি দেও। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, মাশাআল্লাহ। ইতা তো 10 বস্তা করি আল্লাহর কত বন্দা অকলে দিছইন, হিসাব লাগাইলে ক হান্ড্রেড অইছে যেন আল্লায় জানে। সুবহানাল্লাহ। এখন চাইয়ার আমি অন্তত পক্ষে আউয়ালান 10 জন বন্দা চাইতাম 5 বস্তা করি। ইটা কি পয়লা পাঁচ? কি? অউ যে দেখরানি, অত ভিড়র মাঝে। নাম কই? নাম গো? পীর সবজি ব্যবসায়ী 5 বস্তা সিমেন্ট। ইয়াহিয়া আহমদ সাইফুল্লাহ। ইয়া আল্লাহ, নেটওয়ার্ক বিজি অই গেছে। মেসেজ তো আইয়া পৌঁছের না। ইয়াহিয়া 60 শোলা, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। হকলে আমিন কবা, আর একবার আমিন কও। আমিন ইয়া রাব্বাল আলামিন। সাব্বির মিয়া সবজি ব্যবসায়ী মাদারখাল 5 বস্তা, 2 নম্বর পাইলিছি, 3 নম্বর পাঁচ। ফস্তাইবায়, ঈদগাহ বনবো, ঈদর নমাজ পড়বায় আইয়া, তুমার ভাগ্যত নসিব অইতো না অতিরিক্ত বোনাস সওয়াব পাওয়া। আর যারা ইকানোর ঈদগাত শরিক অইযিবো, ঈদর নমাজ তারা পড়বো, লগে আইয়া বোনাস সওয়াবও পাইবো। সুবহানাল্লাহ। তারটা তো পাইবো, পাইবো, বোনাস হিসাবে পাইবো। আর এর বাদে দুনিয়া ছাড়িয়া যেদিন অর্ডার অইবো, যাইবো গিয়া, কবরো যাওয়ার বাদেও পাইতে থাকবো। সুবহানাল্লাহ। কেনে আল্লাহর ব্যাংকো অ্যাকাউন্ট খুলিয়া থইয়া গেলে রে ভাই, ইগুর আর কুনুদিন তুমার শেষ নাই, ইগু ধারাবাহিক জারি থাকে। দেখিছেন, ক নম্বরো গেছি। আমরা 5 বস্তা সিমেন্ট মৌলানা আব্দুল কাদির। মৌলানা আব্দুল কাদির সাব উত্তর মাদারখাল। ক নম্বর? 3 নম্বর না 4 নম্বর? 4 নম্বর। 5 নম্বর একজন তে আত তুলা মারি দেও। মাত্র 5 ব্যাগ। জুবের আহমদ। জুবের আহমদ, 5 ব্যাগ। আল্লাহ কবুল ফরমাও। আমিন কও। 6 নম্বর। ইয়া আল্লাহ, 10 জন চাইছি বা। আল্লাহ, তুমি মাবুদে বুকিং তারে গছিলাও। আমিন কও। আমিন কও, আমিন কও। 6 নম্বর পাঁচ। সৌদি আরবর শাহেদ, আমার চাচাতো ভাই, নগদ 5000 টেকা দিবা। মাশাআল্লাহ, সৌদি আরবর শাহেদ মিয়া, আমার ফাত্তা সাবর চাচাতো ভাই, তাইন 5000 টেকা দিবা। এখন তো ই 5000-এ আর অইগেছে 10 ব্যাগ, অইলো না নি কথা? আল্লাহ কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও। তাইলে 6, 7 অইগেছে, 8 নম্বর পাঁচ। তবে কেউ 10 কইলে বেজার অইতাম নায়। না কেউ বেজার অইবা? বেজার অইবা নি? বেজার অইলেও কইমু হগুর দলর। কুনগুর বুঝবাইতরা নি? আছইন নি হি দলর কেউ? আছইন নি বাবা, হি দলর কেউ আছইন নি? নাই, নাই, নাই। তাইলে জনগণে কানো ধরি বার করি দিবা। মাশাআল্লাহ, জিও দেখি আর বওয়ার জাগা নাই, বাইরা তুমার জোয়ান অকল যে দাঁড়াইছইন, আল্লাহ ইতা জোয়ান অকলর জোয়ানিত বরকত দেও। আমিন। আমিন কও, আমিন কও। তা জোয়ান অকলর জোয়ানিত বরকত দেও, আমিন। মাশাআল্লাহ, 9 নম্বর পাঁচ। হউ যে দেখরানি। নাম কও। এক জোয়ানে আত তুলা মারছইন, নাম তো আমরা দেখা যার না এখান থেকে। একজন কও না, হকলে দিতে কও তো। হোসেন আহমদ। হোসেন আহমদ চানাচুর। চানাচুর বেচইন। মাশাআল্লাহ, আল্লাহ ব্যবসাত বরকত দেও। আল্লাহ হালাল রুজিত বরকত দেও। আল্লাহ হালাল রুজিত বরকত দেও। হকলে আমিন কও। ও ভাই, কইতায় পারতায় নায়। আল্লায় যুদি বরকত দিলায়, অউ অল্পে তুমার নিয়াল অইছে। সুবহানাল্লাহ কও না। আর জোরে কও না, সুবহানাল্লাহ। মৌলানা আব্দুর রহমানর ভাই, ছোট ভাই আব্দুল মজিদ। মৌলানা আব্দুর রহমান সাবর ছোট ভাই আব্দুল মজিদ, 2000 টেকা। 2000 টেকা নগদ, আরো 5 বস্তা সিমেন্ট দিবা। আল্লাহ কবুল ফরমাও, দক্ষিণ মাদারখাল, আল্লাহ মঞ্জুর ফরমাও, নেক হাজাত পুরা করি দেও। 9 নম্বর অইগেছে, এখন 10 নম্বর কে দেখি চাই। আব্দুল মজিদ, হুসাইন আহমেদ, আনন্দপুর। ফয়সল, এটা? আপনে জয়ী অওয়ার লাগি 3 বস্তা দিবা। মাশাআল্লাহ, হুসাইন আহমদ আনন্দপুর, আল্লাহ তুমার বন্দার নেক আশা পুরা করি দেও, আমিন কও হকলে। আল্লাহ তুমার বন্দার নেক হাজাত পুরা করি দেও, আমিন কও। মাশাআল্লাহ। ফয়সাল আহমদ 10 বস্তা নি? 10 বস্তা সিমেন্ট। ইয়া আল্লাহ, 11-12ত গেছে গি বা। আব্দুস সামাদ। আব্দুস সামাদ, বড়বাড়ি সিমেন্ট 10 বস্তা। ইয়া আল্লাহ, আমেরিকা প্রবাসী, এখন 20ও গেছে গিয়া। নারায়ে তকবীর। দ্বীনে ইসলাম, না 20ও নায়, 30ও গেছে গিয়া। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আমেরিকা প্রবাসী 10 বস্তা। আকদ্দস আলী, তানর মা। 5 10-এ 50, 60, 70, 80। ইয়া আল্লাহ, 90ত গেছে গিয়া। আকদ্দস আলী, তানর মা। আকদ্দস আলী মা বাবার মাগফিরাতের জন্য। ছেলে দুইজন বিদেশ। ছেলে দুইজন বিদেশ। বেশি করে রুজি করার লাগি। জি। 5 বস্তা সিমেন্ট। 5 বস্তা সিমেন্ট। আল্লাহ কবুল ফরমাও। কও চাই তুমি কিতা কইতা? শাহিন আহমদ, দক্ষিণ মাদারখাল, 5 বস্তা, সৌদি। শাহিন আহমদ, দক্ষিণ মাদারখাল, 5 বস্তা সিমেন্ট, সৌদি প্রবাসী। আল্লাহ তুমি মাবুদে তুমার হেফাজত রাখিও, আমিন কওলে। আল্লাহ রুজিত বরকত দিলাও। এর বাদে কে আছো? আমার ভাতিজা এবাদুল হক, তাইন বিদেশ থাকইন, 5 বস্তা সিমেন্ট দিবা। মাশাআল্লাহ। নাম কিতা? দক্ষিণ মাদারখাল। এবাদুল হক। এবাদুল হক 10 বস্তা সিমেন্ট দিবা, 5 বস্তা সিমেন্ট দিবা। আল্লাহ কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও, আল্লাহ দুনিয়া আখিরাতরে উজালা করি দেও। আমিন ইয়া রাব্বাল আলামিন। ইসলামপুরর সালেহ আহমদ। ইসলামপুর সালেহ আহমদ, ইটালি প্রবাসী। ইটালি প্রবাসী। আপনি জয়ী হওয়ার লাগি। ইয়া আল্লাহ, আল্লাহ। ইটালি প্রবাসী। ইবা ইটালি প্রবাসী। এ ভাই, আপনে নামটা কইন বালা জিনিস। ইটালি প্রবাসী। ইটালি প্রবাসী সালেহ আহমদ। সালেহ আহমদ। মুফতি সাহেবর ইলেকশন কামিয়াব হওয়ার জন্য 5 বস্তা সিমেন্ট। আচ্ছা। আমার ইসলামপুর। আমার বাবা অসুস্থ, সুস্থতা লাগি। নাম কউক্কা। নাম। মোট 10 বস্তা। মোট 10 বস্তা। জি, জি। কামালউদ্দিন। কামালউদ্দিন। কামালউদ্দিন সাহেব। জালালপুর, জালালপুর। 5 বস্তা। 5 বস্তা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। ইটালি প্রবাসী এই ছেলেটা 5 বস্তা, তার মকসুদ একটা কইছে, আল্লাহ তুমি মাবুদে পুরা করি দাও। আমিন। আর আরো 5 বস্তা দিব, তার মুর্দেগানর মাগফিরাতর লাগি, মা বাবার হায়াত দরাজির লাগি, আল্লাহ কবুল ফরমাও। সাত্তার আহমদ সুফরাকান্দি 10 বস্তা। 10 বস্তা। আল্লাহ কবুল ফরমাও। আমি দেখি আর আপনাইন্তে যে সিলসিলা আরম্ভ করছইন, রাইত খাইত করলিবা। সুবহানাল্লাহ। জি। ঈদগাহ বাজারর ব্যবসায়ী রুহুল আমিন। ঈদগাহ বাজারর ব্যবসায়ী রুহুল আমিন। রুহুল আমিন। রুহুল আমিন, ঠিক আছে, রুহুল আমিন, ঠিক আছে। কত বস্তা? 5 বস্তা। আল্লাহ কবুল ফরমাও। 10 বস্তা সিমেন্ট, আমরা ব্যাংকর, রূপালী ব্যাংকর ক্যাশিয়ার সাহেব। রূপালী ব্যাংকর ক্যাশিয়ার শাহাবুদ্দিন সাহেব 10 বস্তা সিমেন্ট। আল্লাহ কবুল ফরমাও। আল্লাহ মঞ্জুর ফরমাও। পূবালী ব্যাংক, পূবালী ব্যাংকর, মাশাআল্লাহ, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন। দক্ষিণ মাদারখাল রুবেল আহমদ 10 বস্তা, আল্লাহ কবুল ফরমাও। ও মুরব্বী সাহেব 5 বস্তা। আবু বক্কর মিয়া, উত্তর মাদারখাল নি। রশিদ আহমদ। 5 বস্তা, আল্লাহ কবুল ফরমাও। রশিদ আহমদ। রশিদ আহমদ 5 বস্তা, আল্লাহ কবুল ফরমাও। আল্লাহ মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। তাকাব্বাল মিন্না। জি। উত্তর মাদারখাল। উত্তর মাদারখাল। রজন উত্তর মাদারখাল। জি। হ্যাঁ? নাম কিতা? সিকন্দর আলী, উত্তর মাদারখাল, সিকন্দর আলী। মাশাআল্লাহ, সিকন্দর আলী সাহেব, উত্তর মাদারখাল 5 বস্তা, আল্লাহ কবুল ফরমাও। আলী আহমদ সাহেব, আলী আহমদ সাহেব 5 বস্তা, আল্লাহ কবুল ফরমাও। মাদারখাল। মাদারখাল, আল্লাহ কবুল ফরমাও। সাদ্দামর মা, সাদ্দামর মা তসরুন বিবি 5 তসরুন বিবি 5 বস্তা সিমেন্ট। আল্লাহ এই মহিলার সদকারে কবুল ফরমাও। খাতুনে জান্নাতর লগে হাশর করিও, আমিন কওলে। মাশাআল্লাহ, মাশাআল্লাহ। জি। মোস্তাক আহমদ 3000 টাকা। মোস্তাক আহমদ 3000 টাকা, আল্লাহ কবুল। দুলাল, দুলাল 5 বস্তা মাদারখাল। দুলাল 5 বস্তা মাদারখাল, আল্লাহ কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও। বাদে বুজুর্গ আইরা, তারা তো বেশ করি সদকা দিবা ইনশাআল্লাহ। আমি আমার কথারে অনো শেষ করিলিতাম চাইয়ার। আমার তো ডাক্তার তাজউদ্দিনর ভাই নজরুল, তাইন বিদেশ অসুস্থ, তাইন সুস্থতার লাগি 5000 টাকা দিবা। মাশাআল্লাহ, ডাক্তার তাজউদ্দিন সাহেবর ছোট ভাই নজরুল বিদেশ অসুস্থ আছইন, আয় আল্লাহ, 5000 টাকা দিবা। আল্লাহ, ই সদকার বদৌলতে বিমাররে শিফা দিয়া বদলাই দাও। হকলে একবার তা আমিন কও চাই। আমিন। আব্দুল হাসিব 10 বস্তা নানি নানি মাগফিরাতর লাগি আল্লাহ কবুল। ইঞ্জিনিয়ার আব্দুল হাসিব 10 বস্তা সিমেন্ট। আল্লাহ কবুল ফরমাও। ইঞ্জিনিয়ার আব্দুল হাসিব 10 বস্তা সিমেন্ট, আব্দুল হাসিব। জি অয়, আমারে ফুরসত দিতরায় নি তে। সুবহানাল্লাহ, বিহামদি, সুবহানাল্লাহিল আযীম। জি, আচ্ছা, আমি আমার কথারে অনো শেষ করিলিতাম চাইয়ার, তবে অউ যেতা লেখাইছইন আপনাইন্তে। জি, কিতারে ভাই? 5 বস্তা নি? আব্দুল করিম। আব্দুল করিম 5 বস্তা, আরো দিবা। জি। আব্দুল করিম কাঠমিস্ত্রি। 5 বস্তা সিমেন্ট। 5 বস্তা সিমেন্ট। আমি একটা কথা কইয়াও কথারে ইতি টানিলিয়ার। সদকা আপনে আরো দিবা। ইতা মাদারখাল এলাকার মুসলমান অকল ইতা দ্বীনের জন্য নিবেদিত প্রাণ। রুবেল। 5 বস্তা সিমেন্ট বিদেশ থাকিয়া। অউ দেখরানি, বিদেশ থাকি আল্লার বন্দা অকল চাইতরা, আর তারা হন থাকি সদকাত শরিক অইতরা। আল্লাহ, তুমি মাবুদে তারার বায় রহমতর নজরে চাইলাও, মায়ার নজরে চাইলাও, দয়ার নজরে চাইলাও। আমিন কও হকলে। আপনার ড্রাইভার, আপনার আগর ড্রাইভার সুফিয়ান আহমদ, আগে 9500 টেকা দিবা। হ্যাঁ, আগে বউত ড্রাইভারি করছে, আছে নি বিদেশ? সৌদি আরব আছে না নি? মাশাআল্লাহ, সুফিয়ান। অয়, বউত জাগাত দৌড়াইছে দিনে রাইতে। হ্যাঁ, বড় বালা আছিল। আধা রাইত ডাক দিলেও তারে পাইতাম। সুবহানাল্লাহ। এ 5 বস্তা সিমেন্ট আগেও দিছে, এখন আরো 5 বস্তা। আল্লাহ, তুমি মাবুদ, জি, 5000 নি? আগে 5000। আল্লাহ কবুল ফরমাও। আমিন কও হকলে একবার। আল্লাহ, ই জোয়ানর জোয়ানিত বরকত দেও। পশ্চিম মাদারখাল হারুন রশিদ 2 বস্তা, আল্লাহ কবুল ফরমাও। সৈফুদ্দিন 2 বস্তা, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। 2 বস্তা ইতা করি হকলে দিবা রে বা, হকলে দিবা, হকলে দিবা। জি। দুলাল সৌদির তখন 4 বস্তা সিমেন্ট, আল্লাহ কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও। অউ যেতা লেখাইতরা, ইতা হকলে নিজ জিম্মায় পৌঁছিবা না? মাতো না, মাতো না। না এসে সভাপতি সাবে খালি করইয়া দৌড়ানি লাগবো? জি, মাতো হকলে মাতো। নিজ জিম্মায় কাজো লাগার বাদে পৌঁছাইবা না নি? না খালি করইয়া দৌড়ানি লাগবো? দেখিও, করইয়া দৌড়াইলে এসে তুমার ব্যাগ কানা অইযিবো। ব্যাগ কিতা অইযিবো? কানা অইযিবো। যেন ভদ্র মহিলায় জামাইরে কইছিলা বুলে, "তে রে, ঘরো চাউলও নাই, তরকারিও নাই। তুমি বাজার থাকি আইতে সময় চাউলও আনিও, তরকারিও আনিও।" ভদ্রলোকে তুমার বাজারো গিয়া লইছইন চাউল, আর লইছইন তুমার তরকারির মাঝে কইলা, "আলু লইলাইতে কয়দিন খাইতাম পারবো।" আর আইতরা তুমার বাড়িত, আর অউ সময় ঈদগার মতল্লি সাবে ডাক ফালাইছইন, "ভাইসাব, হুনি যাও।" কয় রে তো ডাক দিয়া কইতো সিমেন্ট লেখাইছিলা, অগুইন দিলা। তলেদি চাইয়া যেমনে ছুটিছে, আর সাইডে দিয়া আছিল উড়িজারর বের, আর আকিত লাগছে তুমার পলিথিনর ব্যাগর তলবাজু, আর কানা অইয়া জরজরাইয়া চাউল পড়ের। ইতা কইতো পারে না, কয় আগে হরিয়ার না, চাচায় তো বেরিলিছে। বাড়িত নিয়া কইছে, "অউ নে কিতা কইছিলে?" বউয়ে কয়, "খালি বলটার দেখি চাউল কানো।" কয়, "ইন্না লিল্লাহ, কাম তো বলি গেছে।" বলে, "কিতা অইছে?" বলে, "তে ঈদগাত লেখাইছিলাম সিমেন্ট, আর মতল্লি সাবে ডাক ফালাইছইন, আমি তো বেরিলিবা আর গুরতা বে আটিয়া আইছি, তে তো বেরো লাগিয়া ফটো শেষ।" ইলা কেউ কাম করিও না। তুয়াই আল্লাহ। ইয়াদ রইবো তো ইনশাআল্লাহ। আইনুদ্দিন উত্তর মাদারখাল 5 বস্তা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আমিন ইয়া রাব্বাল আলামিন। প্রধান অতিথি আনিলাও জলদি। ইতা না আনলে ইগুরে বাদ দিতা নায়। আমার কথা অনো শেষ। জি, 1 ঘন্টা অইয়া আসছে। বুঝবাইতরা নি, ক নম্বর সবক চলের, মনে হয় 7 নম্বর না 8 নম্বর। সুবহানাল্লাহ। আপনাইন্তে হকলে দোয়া করবা তো ইনশাআল্লাহ, দোয়া করবা তো ইনশাআল্লাহ। আল্লাহ, তুমি মাবুদে তুমার বন্দা অকলর দোয়াখানরে কবুল করিলাও। আর হকলে একবার জেবেদি আত দিলাও, 100 টেকা, 500 টেকা, 10 টেকা, 20 টেকা দিলাইতাম। হামাও চাইন জলদি, ছাত্র অকল হামাও। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম, সুবহানাল্লাহি ওয়াল হামদুলিল্লাহি ওয়া লা ইলাহা ইল্লাল্লাহু ওয়াল্লাহু আকবার। এখন খাড়া করার হাজি ফেরদৌস সাব, আপনে না আইলে ইট 1000 তাইন দিবা। হাজি ফেরদৌস মিয়া খাড়া করা। আপনে তো চিনইন বালা নি। আমি? আপনে আবার পরে। ও আচ্ছা, আমার হাজি ফেরদৌস সাব, তাইন ই খবর পাইলা কিলা? সুবহানাল্লাহ, ই আমার এক জানর টুকরা, বড় মায়ার মানুষ। হ্যাঁ, খাড়া করার ওয়াজো আল্লাহর বন্দা লাখ লাখ টেকা লইয়া বই থাকবা, ওই মুফতি সাব না আইলে কাম অইতো না। সুবহানাল্লাহ, তাইন তো দেইন দেইন, তান পরিবার থাকি দেইন, হকলতায় মিলাইয়া কত লাখ টেকা দেইন। ই বড় দিনি মিজাজওয়ালা আল্লাহর এক বন্দা। আল্লাহ, তুমি মাবুদে তুমার বন্দার দুনিয়া আখিরাতরে উজালা করি দেও, খানদানর সারা মুর্দেগানরে মাফ করি দেও, দুনিয়া আখিরাতর ভালাই নসিব করো। আমিন ইয়া রাব্বাল আলামিন। ইতা মার্কা মারা এক মানুষ হাজি ফেরদৌস সাব খাড়া করাত বাড়ি। জি, নাম কিতা? আব্দুস সামাদ, আল্লাহ কবুল ফরমাও, মঞ্জুর। মেহতর আব্দুস সামাদ, দক্ষিণ মাদারখাল, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। প্রধান অতিথি সাব আসুন ইনশাআল্লাহ। জি, জলালপুরর সালেহ আহমদ 5 বস্তা, আল্লাহ কবুল। মা বাবার মাগফিরাতর জন্য আল্লাহ কবুল ফরমাও। হায়াত দরাজির লাগি আল্লাহ হায়াত লম্বা করি দেও, আমিন। সাল্লাল্লাহু আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। জলদি লিয়াও ভাই, তালবা ভাই অকল, জলদি লিয়াও, জলদি লিয়াও, জলদি লিয়াও। গতবার তো 2000 দিলাইছেন, এবার 1000 লেখাইছে। না বা, গতবার যে আল্লাহ আসলে এবারও আছে। নগদ 500 টেকা আইছে, আপনে ইলেকশনে পাস করবার লাগি আরো কোনো ইয়া আল্লাহ, তুমি মাবুদে কবুল করো। আমিন। আল্লাহ, তুমি মাবুদে কবুল করো। আমিন। আল্লাহ, তুমি মাবুদে তুমার বন্দা অকলর তমন্নারে কবুল করো। আমিন।